బాధ్యత గల వ్యక్తులు, బాధ్యత గల జర్నలిస్టులు, బాధ్యత గల నాయకులు. ఎందుకండి 100 మంది ఇంటెలెక్చువల్స్ లెటర్స్ రాస్తుండే ఇలా ఎందుకు రాస్తున్నారు? అది మంచిది కాదు. అది ఆ కంజెషన్ అనేది ప్రపంచంలో ఎప్పుడు మంచిది కాదు. భారతదేశానికి చరిత్రలో ఎప్పుడు కూడా దుష్టపేరు లేదు. నలంద విశ్వవిద్యాలయంలో హిస్టరీలో మన బీహార్కి వచ్చి చైనా నుంచి చదువుకున్నారు విద్యార్థులు వచ్చి, ఇండియాకు వచ్చి ఇతర దేశాల విద్యార్థులు చదువుకున్నారని ఆయన పేరుందో చైనీస్ ఆయన రాసిండు పర్యాటకుడు, హ్యూయాంగ్ శాన్ రాసిండు ఒక ఆయన, హిస్టరీలో రాసిండు. అది మన దేశ ప్రతిష్ట, దేశ కీర్తి. ఎంతోమంది బయట దేశాల నుంచి వచ్చి మన దగ్గర ఆదరణ పొందిన వాళ్ళు, మనం పోయి బయట దేశాల పొందిన వాళ్ళు ఉన్నాం, నోబెల్ ప్రైజ్లు ఉన్నారు మన దేశంలో. గవి ఆలోచించాలి కానీ ఇది ఎక్కడ దుర్మార్గం అండి? నాకు అర్థం కాదు. ఎస్, it is very bad on the impact. This is the recession in the country, the inflation in the country, the economic situation in the country is worse today. It's not my comment. The whole world is telling, IMF is telling, World Bank is telling, almost all the economists are telling. Mr. Rajan is almost seized of the matter. Every week, every fortnight is making a statement with all his knowledge. It has a severe impact on each and every state of India, each and every sector of India is hard fact. The results of the recession are very bad, very bitter in this country. Millions of jobs are being lost by the youth. Millions of jobs, not thousands, sorry. This study in the Sakane study in the Kumala study. I have time waste, financial waste. My tax growth has come down from 21% to 9%. I am supposed the brightest, youngest state of the country. I was growing without any leaps and bumps. Now it is being curbed because of this bad economic policy of the country. Sorry. నేనే ఉంటాను అసెంబ్లీలో చెప్పిన కదా మళ్ళీ నువ్వు వచ్చి. ఇప్పుడు నరేంద్ర మోడీ కాలేదా సీఎం కూడా, నేను ప్రైమ్ మినిస్టర్ కాలేదా? ఇక్కడికి పోయినాక కాలేనప్పుడు చూద్దాం తీరా, అది అంత తొందర ఎందుకు? నన్ను పంపించే భయం నీకేమైనా ఉందా? నేను మంచిగా అనిపించకపోతే చెప్పు, ఊకోమంటే ఊకుంటాయి, ఊకెందుకు పంచారు? ఏమా గౌడ్ సాబ్, ఇప్పుడు నీకు నన్ను పంపించే కాదు, నువ్వు నిజంగా చెప్పు, నువ్వు ఉన్నట్టు. నీకు నాకు కోపం ఉంటే చెప్పు, బంద్ నువ్వు బంద్ చేసుకోండి, బంద్ అయితే ప్రజలేమో ఉండరాబాయ్ అంటున్నాను. నేను ఏం చేయాలి చెప్పి? ఇప్పుడు నేను ఏమంటున్నా అంటే ఎవరు కావాలి ఎవరు కావద్దు అనే సమయ సందర్భాలను బట్టి డెసిషన్స్ ఉంటాయి తప్ప ఎవరు కోరుకుంటే అయితే ఎవరు కోరుకోపోతే కాదు, అట్లా కాదు. విష్ఫుల్ థింకింగ్లో అనుకోవచ్చు. మీరు నా ఫ్రెండ్స్ అవ్వదు, మీరు కూడా బాగుండాలి నేను కోరుకుంటా. విష్ఫుల్ థింకింగ్ ఉంటుంది ఎవరికైనా. అంతా అది ఎవరికి ఖర్చు కాదు, ఎవరికి అపోజిషన్ కాదు. దాని పెద్ద సీరియస్గా తీసుకోవాల్సిన అవసరం లేదు. నేనేమంటున్నా అంటే నేను మళ్ళీ చెప్తున్నా, కుండ బద్దలు కొట్టినట్టు నేను శాసన సభలో చెప్పిన. ఇంకో మాట కూడా యాడ్ చేసి చెప్పిన. ఇంకోటి కూడా చెప్తే మీరు అన్నందుకు చెప్పవాలి చెప్తాను. నాకు ఓపుకుందా? మొన్న నాకు పోతే జబ్బు పడ్డా నేను, జ్వరం వచ్చి ఏమిరా అంటే ఇప్పుడు 2 ఏళ్ళు ఆయన చెకప్ పోక, ఆ డాక్టర్లకు దొరికి తీసి పెట్టరు వాళ్ళు. సరిగ్గా నువ్వు హాస్పిటల్ రావాలంటే పోయినా, ఇబ్బందిగా ఉండే కొద్దిగా పోతే వాళ్ళు 30-40 రకాల టెస్ట్ చేసేసారు. ఇప్పుడు మళ్ళీ దొరకడు. వరుస పట్టు 20 సీసాల బ్లడ్ తీయించారు. నేను ముందే సన్నగా ఉన్నారా కాబట్టి ఆ బ్లడ్ టెస్ట్ చేస్తాను దొరుకుతాడు వాళ్ళు చెప్పి నాకు. అది 20-30 సీసాలు తీసి మొత్తం చెక్ చేశారు. అవి ఇప్పుడు కొత్త నమూనా వచ్చినాయి కదా మిషన్లన్నీ, అప్పుడే గంట లోపల అన్ని రిపోర్ట్ వస్తుంది. దాదాపు 30-40 టెస్ట్ల రిపోర్ట్ వచ్చి అన్నింటిలో నువ్వు దుఃఖలాగా ఉన్నారా అని చెప్పింది. నేను ఏం చేయాలి చెప్పు? పర్ఫెక్ట్లీ ఆల్రైట్, నీకు ఏం బాధలేదు, కోల్డ్ ఎక్కువైంది, 2-3 రోజులు గోళీలు వేసుకో, కొద్దిగా యాంటీబయాటిక్, ఇవి నీరసం ఉంటుంది తప్ప ఏం కాదు, తర్వాత మళ్ళీ మంచిగా అయిపోతుంది అని చెప్పిండ్రు. ఇప్పుడు ఈ కండిషన్ నేను ఏం చేయాలి? రవీంద్రనాథ్ సార్ మీరు ఏమంటే నన్ను జబర్దస్త్ రిటైర్ చేస్తారు మీరు. దబ్బా నాకు ఎడమడం అయితే మీ ఇష్టం అంటే ఎవరిని పడితే మనం చేసుకోరాదు. నాకు అబ్బాయి నేను మంచిగా మీ ముందర నాకు నేను 6 అడుగుల మనిషిని ఇంత పెద్ద విప్లవం చేసిన నేను బస్సులు ఇప్పుడు నేను మంచిగా లేను. అసలు నేను తప్పు పని చేసింది, నాకు అర్థం కాదు. 100% పోతా, అది మాత్రం చెప్తున్నా. నేను అట్లా చాతగాంతానంతో నూరుకుంటే 100% తెలంగాణ రాకపోనండి. ఐ సే ఇట్ బై కన్విక్షన్. ఎవరో ఏదో మాట్లాడతారు, అది వేరు సంగతి. నేను గంట గట్టకపోతే ఆనాడు గంట చంద్రబాబు నాయుడు ఏ పవర్లో ఉండే, ఏ హైట్లో ఉండే,
నేను బయలుదేరినాడు ఒకటే ఒక మనిషిని నేను కమ్ వాట్ మే భగవంతుడున్నాడు ధర్మం ఉంటే గెలుస్తాయని చెప్పి పోయిన నేను లక్షల అవమానాలు భరించిన లక్షల నిందలు భరించిన బట్ చివరికి తెలంగాణ వచ్చింది ఇలా గౌరవంగా బతుకుతాను తెలంగాణ నాకు నాకు నా పుట్టిన నా జీవితంలో పడ్డంత సంతోషం మన మిడ్మానర్ ప్రాజెక్ట్ చూసినాడు అద్భుతం ఇప్పుడు ఫిబ్రవరిలో మలన సార్ వైపు వస్తున్నాయి నీళ్లు ఇవాళ ఈరోజు పొద్దున చూసిన నేను 10 టీఎంసీల నీళ్లు స్టోర్ అయి ఉన్నాయి ఇప్పుడు గోదావరి బ్యారేజ్లో స్టాక్ ఉంది ఒక టీఎంసీ కోసం ఇట్లా బతిమాడి కాలు పట్టుకున్నాం మేము పుష్కరాలకు నీళ్ళు లేకపోతే మహారాష్ట్ర గవర్నమెంట్ దండం పెట్టి కాలు ముట్టినాం ఇలా గతి లేదు మాకు ఇలా దాదాపు 150 టీఎంసీలు నా కంట్రోల్లో ఉన్నాయి మై థింగ్ సూర్యాపేట జిల్లా ఇవాళ పేపర్ ఆయన ఎవరో పేపర్ రాసిండు 100 రోజుల నుంచి పోతున్న నీళ్లు సూర్యాపేట జిల్లాకు 100 ఒక 100 రోజుల నుంచి నిరంతరంగా పోతున్నాయి నేను ప్రజలు పోయినప్పుడు నన్ను అడిగినారు అక్కడ 31 మార్చి దాకా వస్తూనే ఉంటే మీకు అని చెప్పిన నేను ఒక గీ తెలంగాణ నేను కోరుకున్నది అది జరుగుతుంది ఇప్పుడు మరి మాకు మజిలీస్ కలిసి మేయాజ్ వచ్చింది కదా మేము ఇద్దరం కలిసి ఏర్పాటు చేస్తాం వాళ్ళు కలిసి పనిచేసి వాళ్ళు ఎన్నిసార్లు కలిసిన మత్సార్లు కలిసిండ్రు గుర్తుపట్టిన ప్రజలకు ఉద్ది కింద పడగొట్టింది ఇద్దరు కూడా సింగిల్ డిజిట్ అయిపోయారు కదా 2, 3, 4 గట్ల వచ్చిన తప్ప రాలే ఉంటేనా సిద్ధాంతం ఉంటేనా ఉంటే కదా ఏది నేను ఒకటే మాట చెప్తున్నా బ్రదర్ ఈ దేశానికి ఏ రోజుకైనా సరే ఫెడరల్ విధానమే శ్రీరామ రక్ష ఈ కర్ర పెత్తనాలు మోనోపలి పనికి రాదు ఇండియా ఈజ్ ఏ యూనియన్ ఆఫ్ స్టేట్స్ నో బడీ షల్ ఫర్గెట్ ఇట్ తాత్కాలికంగా కొన్ని సందర్భాలు జరగచ్చు బట్ ఇండియా ఈజ్ ఏ యూనియన్ ఆఫ్ స్టేట్స్ దిస్ ఈజ్ వాట్ అవర్ కాన్స్టిట్యూషన్ సేస్ నిర్దిష్టంగా మన రాష్ట్రంలో చెప్పబడ్డది రాష్ట్రాల యొక్క కూటమి భారతదేశం రాష్ట్ర ప్రభుత్వాలు వట్టి ఎగ్జిక్యూటివ్ బాడీస్ కావు దీస్ ఆర్ కాన్స్టిట్యూషనల్ బాడీస్ దీస్ ఆర్ కాన్స్టిట్యూషనల్ గవర్నమెంట్స్ దీస్ హ్యావ్ ది కాన్స్టిట్యూషనల్ పవర్స్ కాబట్టి అండర్మైన్ చేస్తామంటే కుదరదు ఒక అంతగా నడుస్తుంది కానీ కుదరదు ఖచ్చితంగా 100% దీనికి ఫెడరల్ సిస్టమే సూట్ అవుతుంది లేదా ఫెడరల్ లక్షణాలతోని ఫెడరల్ స్ఫూర్తితో పనిచేసే జాతీయ పార్టీలు పనిచేస్తాయి కానీ కర్ర పెత్తనం చేస్తాం కొంత దూరం నడుస్తుంది తర్వాత తీసుకొని పడుతుంది మహామహులు ఎందరో పడంగా మనం చూసినాం ఇందిరాగాంధీ గారు ఎట్లోడిపోయిందో ఎన్టీ రామారావు గారు స్వయంగా ఎట్లోడిపోయిందో ఇక్కడ మనం చూసినాం అది మంచిది కాదు నేను ఇంతకుముందు మీరు విన్నారు నా మాట మాకు ఇంత వరుస విజయాలు వచ్చినాయి నేను ఏం చెప్పిన మా కార్యకర్తల నాయకులకు మనకు గర్వం రావద్దు పొగరు తలకెక్కద్దు సరే విమర్శిస్తాం మనం విమర్శిస్తాం ఒకటంటే రెండంటాం అది వేరు మాట కానీ మనకు మనం అహంభావం తెచ్చుకోవద్దు ప్రతిసారి నేను చెప్తున్నా హ్యూమిలిటీ ఫస్ట్ అమంగాల్ మనం ఊరు మనం తానాషాయి లేదు ఇది ప్రజల దయ ఈ అధికారం ప్రజలు ఇచ్చేది పొగరు తలకు ఎక్కద్దు మనకు వాళ్ళు ఇష్టం కూడా ఉంచుకుంటారు లేకపోతే తీసేస్తారు ప్రజలు వాళ్ళు నియమించుకుంటారు వాళ్ళ సేవకులను కాబట్టి మనకు అంత ఎందుకండి అన్ని పంతాలు ఎందుకు వి షుడ్ గో బై ద పీపుల్స్ మూడ్ 100% పోవాల్సి వస్తుంది ఇవి ప్రజా ప్రభుత్వాలను ఎప్పుడైతే అంటున్నామో ప్రజాస్వామ్యం ఎప్పుడైతే అంటున్నామో వీ హ్యావ్ టు గో బై ద మూడ్ ఆఫ్ ద పీపుల్ దేర్ ఇస్ నో వే ఇన్ దిస్ కంట్రీ అందుకోసం ఈ దేశానికి పూర్తి స్థాయి ఫెడరల్ స్ఫూర్తి ఉన్నటువంటి జాతీయ పార్టీ కానీ లేదు ఫెడరల్ ఫ్రంట్స్ మాత్రమే పనిచేస్తాయి నాకు అర్థమైన కాడికి నాకున్న అనుభవం కాడికి నేను ప్రత్యక్షంగా రాజకీయాల్లో చూస్తున్న దాన్ని బట్టి 100% ఫెడరల్ ఫ్రంట్ గవర్నమెంట్ నెక్స్ట్ టర్మ్ రాబోతుంది ఎవ్వరు ఆపలేరు both national systems have failed BJP and Congress miserably failed మీరు ఎన్ని డంబాచారం కొట్టినా దేశానికి మంచినీళ్ళు దిక్కులేవు మీరు ఎందో తిమ్మిని బమ్మి చేసినా ఇప్పుడు ఇంతకుముందే చెప్పిన కాంగ్రెస్ పెద్ద సంఖ్యలు గుద్దుకొని మేము ఇంత పొడవు అంత పొడవు అంటే తెలంగాణ అక్షరాస్యత శాతం గిట్లున్నది ఎవరు చేసిన బాపి మేము చేస్తాం ఏం సమాధానం చెప్పు చెయ్యలే మీరు మా ఆరోగ్య రంగం గిట్లున్నది ఎవరు చేసింది పుణ్యం ఎవరిది పునాది మంచిగా గిట్ల అనుకుంటుంది చేయలే మీరు పెడమార్గం పోయినారు బోత్ ద సిస్టమ్స్ హ్యావ్ ఫెయిల్డ్ ఇన్ సో మెనీ ఆస్పెక్ట్స్ భయంకరమైన పేదరికం ఉంది పీడనం ఉంది చాలా ఇబ్బందులు ఉన్నాయి దాని మీద మళ్ళీ ఇప్పుడున్న ప్రభుత్వం
ఈ సెక్టోరల్ విభజన చేసి మళ్ళీ ఇంకా లేని ఉత్పాదన తెస్తుంది. కోటాను కోట్ల మందిని క్షోభకు గురి చేయడం కరెక్ట్ కాదు. ఒక ఉప్పెన వస్తే, ఒక వెలువ వస్తే వాళ్ళు తట్టుకోలేరు. అది మంచిది కాదు. రాకుండా చూసుకోవాలి. ప్రజాస్వామ్యంలో ఆ ఉప్పెనలు రాకుండా చూసుకోవాలి.